పవన్ కళ్యాణ్ తమ్ముడు బాబు ఇది ఆలకించా నీకు పవన్ కళ్యాణ్కి ఆఫరిస్తుంటే తమ్ముడు పవన్ కళ్యాణ్ కేంద్ర మంత్రి కావాలా 5గురికి ఇప్పించా నువ్వెళ్ళి అమిత్ షా ముందు ఎందుకు అలా వెయిట్ చేస్తుంటావు ఆయన మన కొరకు వెయిట్ చేస్తుంటాడు ఈ నెల ఆయన కొరకు వెయిట్ చేస్తాడు వాళ్ళు ఇస్తారు అటు రోడ్ మ్యాప్ వీళ్ళకి ఇచ్చిన రోడ్ మ్యాప్ ఏంటిది బీజేపీలు ఇచ్చిన రోడ్ మ్యాప్ ఏంటి చీ చీ అని చెప్పి 2014లో బయటకు వచ్చి 2019లో బీఎస్పీలు సిపిఐ సిపిఎంలు మంచి పార్టీలతో చేరావు మళ్ళా నువ్వు బీజేపీతో పొత్తులేంటి నీకు ఏ 1000 కోట్లు 10,000 కోట్లు ఆఫర్ ఇచ్చారా అంతకన్నా ఎక్కువ ఇస్తా 6 నెలలు ఆగు మందే రాజ్యాధికారం జేడీ లక్ష్మీనారాయణ గారే ప్రజాశాంతి పార్టీలో చేరిపోవడానికి ఆహ్వానం ఇచ్చాం చక్కగా మీరు తప్ప నేనెవరితో చేరుతానండి బీజేపీ వాళ్ళు ఆఫర్ ఇచ్చారు వైఎస్ఆర్సీపీలో ఆర్డర్ ఇచ్చారు జనసేనను వదిలేశాడు ఎందుకు వదిలేశాడు జనసేనని ఈ పార్టీకి స్టెబిలిటీ లేదు చిత్తశుద్ధి ఉంటే స్టీల్ ప్లాంట్ మాది 3.5 లక్షల కోట్లు 3,500 కోట్లకి ఎందుకు అమ్ముతారు మీరు హైకోర్టులో పిల్లేసి వచ్చా రేపు లిస్టింగ్ అవ్వాలా ఆర్గ్యుమెంట్స్ అవ్వాలా ఇప్పుడే జ్యుడిషియల్ కమిటీ పిలిచారు వెళ్ళాను నేను క్వాలిఫైడ్ కాదని ఒక ఆయన అన్నారు నా లైఫ్లో ఐ నెవర్ ఫోల్డ్ మై హ్యాండ్స్ అండ్ విష్ ఎనీబడి but I did that before the honorable chief justices today before the judiciary I am tomorrow going to address the press if they disqualify me I will declare a hunger strike steel plant ku mundu 4,000 కోట్లు కావాలి నాకు సెంట్రల్ గవర్నమెంట్ పర్మిషన్ ఇస్తే మీరు డైరెక్షన్ ఇవ్వండి యువర్ ఆనర్ చీఫ్ జస్టిస్ ఆఫ్ Andhra Pradesh High Court I am humbly requesting you to grant me 5 minutes tomorrow to argue my matter to beg you, request you to give a direction to the national government of India. For what? To hold the privatization of the steel plant, to allow me to bring the necessary funds directly to the designated account of the central government. Still central government can continue. Still the 44,000 employees can continue. Still the steel plant can continue under its own ownership. The country is suffering. Economy is dead, democracy is dying, secularism is suffering, and the poor are becoming poorer, the Adanis are becoming richer. Gangavaram port cost worth 17,000 crore, they sold it for 600 crore at the cost of 3%. Who is questioning? Jagan Mohan Reddy garu is surviving. I don't want to slap him or blast him because I have compassion on him. Young immatured man became the chief minister and giving wrong advice. He is not allowing me to bring investment. If the honorable chief minister invites me today, I will meet. Tomorrow I will meet. I will bring the fund.